นตกฝนตกเพราะว่าเมื่อกี้มีข่าวเตือนพายุเฮอริเคนแต่ว่าเราจะเดินทางกันไปที่แห่งนี้นะคะให้ดูโบรชัวร์นี่เลยมองเห็นไหมมันคือ Monkey Jungle ไปดูลิงกันไปดูน้องลิงนะคะ Explore has been updated ใช้เวลาเดินทาง50 นาทีคิดว่าฝนไม่น่าตกหนักอ่ะน่าจะเดี๋ยวหยุดมั้งอันนี้ก็มาอยู่ในรถเดินทางไปดูลิงกันเมื่อกี้เห็นไปแล้วนะว่าฝนตกทางที่นี่เป็นถนนวันเวย์นะคะไปหนึ่งทาง Right turn on 71st Street in 1.4 miles เป็นบ้านเตี้ยๆDestination on the right. Yeah, park somewhere here.มาถึงแล้วนะคะเข้าไปข้างในกันเลยนะไปดูลิงกัน Just look at the restroom for me here this way go to the restroom firstมีอาหารมาให้ลิงนะเป็นกล่องๆแบบนี้อาหารกล่องลิงจ๊ะเอ๋จ๊ะเอ๋นี่ไงมิเตอร์ some in the pocket oh let's go here monkey he already know please come more how you know that more put more put more เดี๋ยวมิสเตอร์เอาอาหารใส่นะมันคืออะไรอ่ะ what is that โอ๊ยhave another one sit there okay next มีดอกไปเยอะเลยนะ Bird of Paradise Do they have kids? Yes, two daughters. At my age. restroom okay I need restroom and the poolมีตะขาบแล้วก็มีลิงจ๋ออยู่ตรงนู้นจ๊ะป่ะตรงนี้ป้อนไม่ได้ Don't feed it it's for the monkey Huh? It's just for the monkey I don't know, maybe he likes raisins. No maybe not Did you see big one?
เห็นไหมคะมันเยอะเลยเขานอนอยู่ในอุโมงค์แล้วก็ตรงนู้นใหญ่มากตัวนี้เขาคงแดดร้อนอ่ะก็เลยไปหลบข้างในตัวใหญ่มากเลยพี่เต่าติดหินน่ะอึ๊บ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 จะมีนกมิสเตอร์ไม่ชอบนกมีนกอะไรนะนกแก้วเปล่าแก้วไหมแก้วจ๋าแก้วจ๋ากรงนกเยอะเลยมันก็นกสีเหลืองนกอะไรก็ไม่รู้อ่ะดูนะเห็นไหมนกสีเหลืองดูดีกันอยู่ข้างในนู่นมี3 คู่นี่ด้วยแล้วก็ตรงนี้มองไม่เห็นใส่อาหารลงไปในท่อตรงนี้แล้วมันก็จะไปตรงกรงแล้วเดี๋ยวเจ๊กโอ้ข้างบนด้วยนู่นโอ้โหวิ่งอย่างเร็วเลยโอ้โหCome here, monkey. Monkey get the food. It's not come. Monkey get the food. Jump. อุ๊ยตัวเด็กตัวน้อยsomewhere. Here. Let the noise. How to feed them?ตัวน้อยๆนี่จะเอ๊ะจะcall him call her hey you yeah hey you grab some don't feed meow grab some meow huh? No, don't feed. Do not feed. Hey. Have electric on the fence. Ngheอะไรไหมแง่ That's all right, isn't it? อร่อยไหมอร่อยไหมอร่อยเฮ้ย
Sleeping. You have more? What? Okay. Oh, in there. Oh, try that. It's all. Oh. Uh-oh. Ôi. Ơi. Yeah. Stop. Wait, jump. Oh.นี่คือกล้วยนะ กล้วยชุบช็อกโกแลตแช่แข็งงำลุกอินไซด์นี่นะเป็นกล้วยจริงๆอ่ะ How the taste? Good? Okay. Have to swim to get to their food. In this troop, it's usually the juveniles who do most of the swimming because they enjoy playing in the water. Older macaques are either too lazy to work for their food or they just don't want to get wet. These macaques were brought here in 1933 by Joseph Dumont. He wanted to study primate behavior here in a semi-natural